บ่คิดบ่ฝัน มื้อที่โฮมบุญกฐิน อยู่ที่บ้านบ่าวภูศรีวิไล จะจัดพิธีทำอู่สู่ขวัญแบบประเพณีลาวและอีสานเฮาอีกด้วย ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกับข้อยเจบ่าวลาว ช่วงค่อยค่ำยามแลง ท่านผู้ชม FC แฟนคลับ บางคนกะกินข้าวกินน้ำสำเร็จเสร็จสิ้น บางคนกะกำลังออกไปทำภาระหน้าที่ เฮ็ดเวียกกะกลางคืนอยู่ จะเป็นยามแท็กซอกแท็กซี่เนาะ ก็สามารถกดไลค์กดแชร์ แล้วก็เข้ามาให้กำลังใจกันได้ที่ช่องเจบ่าวลาว ท่านผู้ชม FC แฟนคลับ มันเกิดอีหยังขึ้น คือแปลกหูแปลกตา งานเขาเอิ้นว่างานเต้าโฮมบุญกฐินในค่ำคืนนี้อยู่ทางบ้านบ่าวภูศรีวิไล เกิดเรื่องราวประทับใจ ข้อยเห็นไลฟ์สดแล้วข้อยอดใจบ่ได้ ได้ยินเสียงแจ้วๆ ของแม่เพิ่ง เป็นผู้เว้าบรรยายไป แขกแต่ละคนมานี่นะ คนฮู้จักกันบ่เกินห้าหกคน เหลือนั่นละแม่นมาปีแรกบ่ฮู้จักกัน น่าจะเป็นเพราะน้องธิดาลาวเป็นจุดใจกลาง ดึงเอา FC แฟนคลับเข้ามารวมศูนย์กันอยู่นอนนาคาเฟ่ของบ่าวภูศรีวิไล แล้วที่สำคัญไปกว่านั้นที่สุด คนลาวคนไทยของพวกเรา ก็คือคันถ้ากรณีว่าหลายคนหลายทีมาเจอมาพบมาพ้อกัน มาเป็นอ้ายเป็นน้องกัน ต้องได้ผูกคอต่อแขน เอาเป็นหมู่เป็นพรรคเป็นพวกเป็นพี่เป็นน้อง มันเปรียบเสมือนสัญญาใจกัน ผูกมัดกันเอาไว้โดยสายสิญจน์สีขาว ผูกคอต่อแขนกันในค่ำคืนนี้แล้ว ถิ่มบ่ได้ ปะกันบ่ได้ ต้องได้เป็นเสี่ยว ต้องได้เป็นสหาย ต้องได้เป็นหมู่เป็นคู่กันตลอดชีวิต เป็นเพราะน้องธิดาลาวแท้ๆ มันจึงเกิดเรื่องราวดีๆ แบบนี้ขึ้นที่นอนนาคาเฟ่ และที่สำคัญ การผูกคอต่อแขนกะเป็นการผูกคอต่อแขนฮับเอาแม่ของน้องธิดาลาวก็ว่าได้ แล้วผู้หลักผู้ใหญ่นะ ผู้ใดกะฮักกะหอมน้องธิดาลาว โอ้ย แล่นหลั่งไหลกันเข้ามาผูกคอต่อแขนให้ ข้อยเชื่อว่าต่อนี้ไป คงจะเฮ็ดให้น้องธิดาลาวและปรารถนากับเอื้อยไอซ์ จะโด่งจะดังเปรี้ยงปัง การงานราบรื่น 100 เปอร์เซ็นต์ รายละเอียดให้ทุกคนไปเบิ่งคลิปเหล่านี้ซะก่อน เขาเจ้าไลฟ์สดเป็นชั่วโมงพู้นแหละ เจบ่าวลาวขอหยิบยกเอามาจักเล็กจักน้อย ต้องขออนุญาตบ่าวภูศรีวิไลกับแม่เพิ่งเด้อ เพื่อจะเอามาลงให้กับ FC แฟนคลับอยู่ทางต่างแดน เพิ่นได้เบิ่งอีกครั้งหนึ่งก็แล้วกัน ขอหยิบยกมาจัก 3-4 นาที แล้วจึงไปพ้อกันในช่วงต่อไป ปีหน้าค่ะ หวังว่าพี่น้องเฮาที่ได้รับชมออนไลน์อยู่นี่ ปีหน้าให้ได้มานั่งอยู่ในพาขวัญนำกันค่ะ อบอุ่นดีแฮงค่ะ จากที่บ่ฮู้จักกัน มาจากคนละทิศละทางนะคะ มาจากคนละจังหวัด คนละดินละแดนเลยนะคะ จากต่างประเทศก็มีค่ะ พอมาโฮมกันอยู่นี่แล้วก็กลายเป็นครอบครัวเดียวกัน กลายเป็นอ้ายเป็นน้อง เป็นพ่อเป็นแม่ เป็นลูกเป็นหลานกันค่ะ ฮ้ายกว่านี้ดีกว่าเก่า ขอให้บ้านศรีวิไลเจริญยิ่งยิ่งขึ้นไปค่ะ เฮงๆ ปังๆ บ้านศรีวิไลทุกคนค่ะ คือบ่มีน้ำโมนี่ ที่ปากโผล่ให้หรือยังนี่ ใช่ละ ไอ้เคไปไหม มังกรหยุดหยอกกันลูก เอาป๋องเดียว เอาป๋องเดียวลูก ป๋องเดียว อ๋อ อย่าบอก อย่าบอก ถอยออกไปก่อนลูก ถอยไปก่อน ถอยไปก่อน ไปสิมาอีก พ่อ วันนี้หนูมายกพายพ่อนะ ถ้าหนูทำผิดใครอ้อ ทำผิดอะไร ก็ให้พ่ออโหสิให้หนูนะ วางขันลงก่อนลูก วางขันลงก็กราบให้ดีๆ เราจะได้เป็นศิษย์ที่มีครู ฟังแล้วก็กราบดีๆ นะ มื้อนี้พ่อสิให้พร ถือว่าเป็นการยกครูทุกครั้งของทุกปี เป็นการครอบครู เฮ็ดให้พวกเจ้า ศักดิ์สิทธิ์ปกปักรักษา เพราะว่าพวกเจ้าสิเฮ็ดผิด หรือสิเฮ็ดจั่งใดก็ซ่าง พ่อแม่นี่ผู้เป็นครูอภัยให้พวกเจ้าเสมอ แล้วก็ขออาราธนาเอาสิ่งศักดิ์สิทธิ์ทั้งหลาย บ่ว่าสิเป็นเทพบุตรเทวดา อินทร์พรหมยมราช หรือว่าพุทธนาคนาคคนธรรพ์ ผู้เพิ่นปกปักรักษา ผู้เพิ่นมีฤทธิ์มาก ในด้านความเมตตา ในด้านลาภ ในด้านโภคทรัพย์ จงลงมากุ้มมาเหลือพวกเจ้า ให้พวกเจ้านี่จงประสบผลสำเร็จในหน้าที่การงาน ไปร้องเพลงใด ลำฟ้อนใด ไปอยู่เวทีใด ก็ขอให้มีแต่คนนิยมชมชอบ ขอให้มีแต่คนฮักคนแพง เป็นที่ฮักของมนุษย์และเทวดา ไปทางใดมาทางใดก็แคล้วคลาดปลอดภัย ไปทางใดมาทางใดก็ขอให้มีแต่โชคแต่ลาภ ไปทางใดมาทางใดก็ขอให้มีแต่คนฮักคนหอม เทพบุตรเทวดาปกปักรักษาพวกเจ้า นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พระพุทธเทวาขมามิหัง ติวามี ความรักใคร่จงมีเสน่หาแก่ผู้ได้พบเห็นเถิด นั่นคือภาพบรรยากาศ ท่านผู้ชม FC แฟนคลับ หลังจากผูกคอต่อแขนแล้ว ก่อนจะกินข้าวกินน้ำ พิธีที่สำคัญ คนที่เป็นศิลปินหมอลำ นั่นก็คือการยกอ้อยอคู ซึ่งบ่าวภูศรีวิไลก็ฉวยเอาโอกาสตอนนี้เลย ช่วงที่คนมาหลายๆ ช่วงที่เฮาเฮ็ดพิธีกรรมการผูกคอต่อแขน ส่วนศิลปินหมอลำพลาดบ่ได้ ก็ต้องมายกย่อ ยกอ้อยอคู บอกกล่าวว่ามื้อนี้เฮาพากันมาเฮ็ดหยัง เป้าหมายมื้ออื่นเฮาจะเฮ็ดหยัง ก็ได้มายกอ้อยอคู บอกกล่าวให้เพิ่นได้ฮับได้ฮู้ ลูกเต้าทั้งสามคน บวกทั้งคน อันน่าจะเป็นซื่อไอ้เคบ่ แล้วก็ทั้งแม่เพิ่งพากันมานั่งกราบ พ่อภูก็นั่งตั้งยกขันขึ้นมากราบ พ่อก็ให้โอวาทพร้อมคำอวยพร ซึ่งมันเป็นภาพบรรยากาศข้อยเห็นแล้วเสียใจที่บ่ได้ไป ยอมรับ มันอาจจะบ่ยิ่งใหญ่บ่หรูหราส่ำวงหมอลำใหญ่ที่เขาเจ้าเฮ็ดกัน แต่ว่านี่ มันแฝงไปด้วยความผูกพันทางด้านจิตด้านใจ เว้ามาแล้วมันขนหัวลุก ท่านผู้ชม FC แฟนคลับ ผู้หลักผู้ใหญ่ ผู้ใหญ่บ้านก็มา โอ้โหย ท่านผู้ชมเอ้ย ก็ขอให้ค่ำคืนนี้เป็นค่ำคืนที่สนุกสุขสบาย วิดมื้อนี้มื้ออื่นไปแล้ว ผู้ใดได้มาผูกคอต่อแขนก็ให้เจริญรุ่งเรือง ให้เป็นเพื่อนร่วมงาน ให้เป็นอ้ายเป็นน้องกับบ่าวภูศรีวิไล และก็ฮักหอมกันตลอดไปยิ่งๆขึ้น สำหรับคลิปนี้เจบ่าวลาวก็ขอฝากเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี